2021, companies have announced investments totaling more than $200 billion in domestic manufacturing here in America. From iconic companies like GM and Ford building out new electric vehicle production to Tesla, our nation's largest electric vehicle manufacturer. 안녕하세요. 조 바이든 대통령이 테슬라의 이름을 언급하고 EV 리더십을 인정한 이후 교통부 장관도 미국 전기차 산업에서의 테슬라의 역할을 이야기했습니다. 교통부 장관도 최근 CNBC 인터뷰에서 전기차 산업에서의 테슬라의 역할을 인정했습니다. 그는 인터뷰에서 미국에서 전기차를 가능하게 하는데 많은 기여를 하고 혁신을 이룬 테슬라를 비롯한 다양한 미국 기업들을 존경한다고 했습니다. 미국 정부는 2021년 8월 전기차를 위한 백악관 특별 행사에서 테슬라의 부재에 대한 질문을 피했으며 그로 인해 많은 테슬라 지지자들을 화나게 했습니다. 당시 행사에서는 테슬라가 제외되고 GM과 포드, 스텔란티스의 경영진이 포함되었습니다. 그는 당시 GM이 EV에서 전기차 산업의 혁명이자 리더라고 거듭 밝혔지만 판매 수치나 현실을 감안하면 전혀 사실이 아니었습니다. 조 바이든 대통령과 그의 행정부는 미국과 세계 전기차 시장에서 테슬라의 역할을 인식하지 못했다는 비난을 받았습니다. 테슬라 지지자들은 일론 머스크가 이끄는 테슬라가 특히 바이든에 의해 미국에서 전기 자동차에 대한 회담이나 행사에서 인정받지 못했다는 것을 목격했습니다. 그러다 이번 주 초 바이든이 미국 제조업 재건에 대한 발언 연설에서 마침내 테슬라를 언급했고 테슬라를 미국 최대의 전기 자동차 제조업체로 인정했습니다. 그 후 이번에 교통부 장관까지 언급하게 되었습니다. 그동안 바이든과 그의 행정부는 테슬라를 싫어하는 이유를 설명하진 않았지만 테슬라는 노조와 노동력을 활용하지 않아 인정받지 못한 것이 공공연한 사실로 전해졌습니다. 교통부 장관은 바이든 행정부는 테슬라가 반노조로 여겨져 그동안 언급을 피했는지 묻자 우리는 좋은 급여를 받는 직업을 믿으며 노동조합이 중산층을 구축했다고 믿는다고 답변했습니다.